ป้า ลาวมางามกะด้อ ลาวแบบชุดลาวแบบพร้อมเลย สบายดีจ้า สบายดีเบิดสู่ผู้สู่คน สบายดีตอนบ่าย ยินดีต้อนรับเข้าสู่ช่องสาวหวานชื่นเด้อพี่น้อง พากันมากินข้าวปุ้นเนาะ อยู่บ้านเจ๊สี แต่กี้ว่าสิเมือแล้ว สาวหวานว่าชวนมากินข้าวปุ้นซะก่อนจักหน่อยว่าซั่น ป๊าด เป็นตาแซ่บแฮง เดี๋ยวสิตูดให้เบิ่ง เดี๋ยวสิคนนี่แหละ ทุกคนนี่นะ ขุ่นคักเนาะ ป๊าด ขอแหน่เด้อ ฉันรู้ ต่อมาให้กูได้ทุกคนละ บ่ได้มีต่อนะนี่ เอามา เอาถ้วยนะ พอแล้วของฉัน แล้วแต่ตอนมันน่ะ พวกเพิ่นน่ะบ่ได้มีอีหยัง เขาบอก เอาให้ไปเจียมอันนี้เนาะ ใช่ที่สุดน่ะสิ เอามา ไปเลือกชุด เลือกชุดเจ๊ หาแนวปิดผมขาวให้ลาวแหน่เด้อ บ่ต้องปิดเลย ไฮไลท์ ไฮไลท์ มาไล่ ตัวอยู่ไกลอยู่นี่ บ่แม่นไฮไลท์ ไฮไลท์ ไทยกับน้ำจิ้มนั่น เกิบลาวหั่นนะ เพิ่นนะเกิบกะถือเกิบอันนี้ เกิบผ้าใบ เดี๋ยวจะไปให้กู ไปให้อะไรจ๊ะ เดี๋ยวข้างนั้นข้างนี้จะละพิษแล้ว คอยข้ามไปนะอยู่ป่า ตลาดบริเขาก็ต้องสร้างมันมากินโอ้ ไปพักผ่อน พักผ่อน โอ้ ตั้งโต๊ะมันไปใช้อยู่จะได้หัน ไปกลางป่ากลางเขา เพิ่นไปเที่ยวเพิ่นไป อุ้ย ได้นะเอื้อย เอื้อยนะ เจ้าใส่เกิบสีชมพูแล้วนะ นั่นนะ สีชมพูสนบักใหญ่นั่น เขาเห็นเจ้ากินแต่อย่างเดียว เอากะปิมาหน่อยนะ แซ่บอยู่ มันเป็นส้มผู้คือกัน มันขาวนะ เออ เด้ พอดีเข้ากับเกิบนะ เห็นบ่นะ นี่ตัวนี้เข้ากับเกิบเลย มันก็เป็นคนคลาส เอาใส่ถุงน่อง สูงกว่านี้บ่อีกบ่ สูงกว่านี้หายังจะได้ยัง ส่ำนี่ก็พอดีแล้ว เดี๋ยวสูงสไตล์นี้ ลองดูค่ะเอื้อย ชุดก็สีชมพู อันนั้นสีชมพู เอามันก็จั่งเข้ากันเนาะ เข้ากันเนาะ ว่าเลย มันสีชุดสีชมพู เกิบสีดำบ่ ใส่เกิบโบก เออ มันจะบ่เห็นขนขา เกิบสีส้มสีสีอันนี้ตัวใส่ดำหน้า เอาสีใส่ก่อนนะคุณยักษ์ น่ะมันจุ่มดิแข่งปั้นนะมัน มันได้ เกิดเกี่ยวก็ติดมันน่ะ จังหวะนี่แหละ จะผ้าดำได้บ่ แล้วก็กอดอยู่ไปเลย แล้วก็ใส่ผ้าดำ ใส่ผ้าใบสีเขียว เอ้ย ใส่ผ้าใบสีนั่นแหละ เบิ่งไง แม่เจี๊ยบมาแล้ว ใส่ตัวใดแล้วก็คือ ระวังเผ็ด จีน่า จีน่า มาพี่ มันคือชื่อในซุปเปอร์แลนด์ก่อนลูก ไม่ได้ มันบ่ได้เว้านำใด จีน่า จีน่า เดี๋ยวให้เพิ่นกินซะก่อนพี่น้อง จั่งไปหาโอกาสจ้ะ เพิ่นกินเลย ได้อยู่ อันนี้ละไปทุกคนเลย เพิ่นจะสิลงบ่ แม่นน่ะ มีแต่เฮา เดลัดกับแป๊บมาเด้ สี่คน เจ้าน้องเขาก็มาติ แวะเฮือนแป๊บหนึ่งค่ะวะ เฮ้ย แม่จะมองจีบอย เออ ออกกลางไปแล้ว จะได้ตัวสีดำนั้น ตัวนี้ เมื่อคืนนี้กินนี่มีเจียวมะระมาเสียดายเลย สามารถอีกแกงและกินไม่แกงคืนนี้นะ น้อยได้ไปจ้ะ ไปหรือเปล่า ได้เปล่าเพื่อน บ่ได้ เอาเนี่ย กี่วันก็ไม่เชื่อมัน บอก จะขายที่นี่ถามว่าไป เข้าไปเข้าเดียว เดี๋ยวเจ้าน้อยเขาบอกแป๊บก็มา เข้าย่างไปเข้าเรื่อง เฮาบ่อยากย่าง เฮาเมื่อย เดี๋ยวถ้าเบิ่งตอนซุเพิ่นเปลี่ยนชุด แม่เจี๊ยบนั่นเป็นตาสีงามเนาะ เข้ากับทรงผมลาวเลย ป้าโถ แม่เจี๊ยบเจ้าสิใส่เกิบตัวใด เอื้อยเปลี่ยนทอนเจ้านะ เปลี่ยนทอด ถอดเนี่ยเกิบ เนี่ยผู้บ่าวแป๊บสาวหลัดมาแล้ว จะงามเขาใส่ เอามาเก็บให้นาน ถ้าตัดเข้าไปเร็ว เออ เลิศ สะบัด เลิศ สะบัด สะบัดบ๊อบ สะบัดเร็ว แม่เจี๊ยบสะบัด สะบัดนำ ตีมชมพูได้ ป้าด เดี๋ยวสามสาว ใส่ชมพูเบิด คือเอาคือนะจะได้ชุดนี้นะ มาเด้อ มาเด้อ สีชมพูทำคือกันกับผิวมึงเลย ใส่ เอื้อยคือใด เออ ใส่ส่งนี่แหละ เจ้าย่านเห็นอัน ย่านเขาเห็นอันคนกะ เออ เจ้าบ่ต้องแก้ส่งใส่นะ ให้นะสาวอยู่ทางแก้เอาหน้า ให้นะสาวอยู่ทางกลาง อีนี่มันคือสูงได้สูง อะไรสิแถวละปากนี่แหละ ใส่เร็ว แป๊บนึง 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 เบิ่งนะผม ใส่อันนั้นบ่ ใส่แบบนี้หักใส่ถุงน่องอันเตะบาดเลย ถุงน่องญี่ปุ่นน่ะเด้ อ๋อ ใส่ไม่ได้หรอกว่า เออ คือวันนี้อันตกกะมากกะมาก นะ ขอบคุณครับ มาดู นี่ สูคนขากูประดับทราบอยู่ ให้แม่เจี๊ยบใครอยู่แล้วขาหน่อย อยู่แล้วสูงสูง เอาน้ำก้อนลงเนาะสมเจ้า สาธุ นี่คือกะญี่ปุ่นนี่สู นี่คือเฮ็ดงานเป็นกะ เป็นกะอยู่ญี่ปุ่น ฮะ เกาหลีเกาใจ ป้าโถ อย่าคืออัน อย่าคือหยังก็อย่าคืองูนี่ ลายทำท่าอยู่ พี่แม่เจี๊ยบ พี่งาม อุ้ยงามดิ งามได๋ ห้ามโฟกัสค่ะ แต่งหน้าก่อนเบา ๆ โอ้ คือว่าตอนสิมาน่ะก็แต่งเลย บอกไม่ได้แต่ง อ๋อ มีแต่ลาวแต่งบ่ ป๊าด น้ำท่วมเฮือน ฝนบ่ตกก็น้ำท่วม เขาเล่นนะ เด็กมันเขาเล่นนะ เด็กมันก่อนที่หัวหน้า มาแล้ว มาแล้ว น้าใส่เกิบสีชมพูนะ ซบด้วยค่ะ โอ้ย ของบ่ถอดรองออกเนาะ ไอ้มีกระจกมีอยู่นะ บ่มี ของบ่ถอดรองออกมันก็บ่อยากพอดีเกิบแล้ว ป๊าดโถ หวานขนาดเลย แต่หัวหอดตีน คือกะดีค่ะบ่ คือแม่เล่านี่ แม่เล็ก คือแม่เล่า นี่แซ่บแฮง กินแต่เหยื่อมัน เหยื่อมันก็แซ่บแบบมีอยู่คู่ผักเนาะ แม่นทางเม็ดกระถินกันเนาะ ทางผักเสริม หมากถั่ว กะหล่ำ แม่นเหยื่อปีคือที่สุดเลย ในบรรดาข้าวปุ้นหาซ่อนหมากเหยื่อปี แต่ว่ากะหล่ำนี่บ่ใส่ก็ได้ สำหรับข้อยบ่มักปานใด กะหล่ำก็ได้อยู่เนาะ ได้เบิด กับถั่วนะ แต่กะผักบัวลำพาน บ่ค่อยกินเลยนะ นี่ก็บ่ค่อยปานใด มันเผ็ด แล้วก็ถ้ามีมาอันกระถินอ่อน แซ่บ เข้ากัน แม่นอีหลีเด้อเจ้า หวานเลยนี่ มากระถินอ่อนหลายกะดอกกะเดี้ย อยากกินลงนำหลัง กินฮอบหนาก็ ตอนนี้นะผู้เจ้าเพิ่นบ่อยู่ เฮือนนี่เป็นของเฮาจ้า เออ มันแห้ง กินเป็ดแล้วก็ออกมาไว้ให้ปิ้ง ไฟแล้วก็ดังไว้ให้ เจ๊เจ้าอย่ามาเบิ่งคลิปนี้เด้อ เจ้าคิดว่าข่อยสิปิ้ง ข่อยได้โอกาสแล้วบ่ รถเฮาจักคันวะ สอง ขึ้นมาผัดเผ็ดนี่นอนลาวเชื่อกันกินอิ่มบ่ของย้ายอยู่ยัง เว้ากับบาปเนาะ บ่ได้กล้าเฮ็ดดอก แล้วว่าถ้าบ่พอแล้วก็สิไปจัดมาให้ใหม่เนาะ เป็ดเพิ่นหลายแฮงเพิ่นว่า เพิ่นเลี้ยงเป็ด เออ เพิ่นเลี้ยงเป็ด มื้อแลงมาเพิ่นพากันถ่ายคลิปปิ้งเป็ดบ่ เป็ดขาวหงอยู่ ว่า ในคอก อันนี้เบิ่งแน่บ่อนอันลูกหลานลาวหลิ้นน้ำ ป๊าด อันใหญ่แฮง เจ๊ก่อนหนาข่อยมีลิปสติกจีน่าบ่จัก เพราะว่าเขาเจ้ามาน่ะ สุพรรณเต็มอยู่อ่างน้ำ มาแล้วก็แล่นใส่กัน เลี้ยงลูกกา ให้ไปด้วยเหรอ ไปจ้ะ เล่นบ่ ไปกินข้าวปุ้น ไปโดนอยู่ เล่นบ่ สุเจ้าสงกรานต์ปีนี้ บ่โดน ข้อยสิถามนี่เด้อ สิค้างเป็นถามมาถ่ายคลิปเด้อ เดี๋ยวจะค้างไว้รอ จะเอาสุดกันอีก มีเพื่อนบ่ บ่ เฮือนย่าลาว บ้านเสด็จพ่อเพิ่นอยู่ที่นี่เด้นี่ ไปเด้อ ไปกินข้าวปุ้นเด้อ จ้า ถ้ามันเหลือสิห่อ พี่ คันน้ำมันแซ่บก็ห่อน้ำมันมาซิ เบิ่งแหน่ ไทบ้านอันนี้นะ บ๊ายบาย ขันน้ำ อ้าย อ้าย ระวัง เออ ง่ายๆ อยู่นี่ มึงเนี่ยเกือบเป็นหัวสากเด้ แต่ละคนบ่อยากตูดเขาเจ้าลายจนว่าหัวสากหัวเสียบ ไปแล้ว กินข้าวปุ้นเด้อ อ้าย แล้ว เอาบ่ได้ไปวะ บ่ได้ไป เอาเฮ็ดหยังถาม ไปปิ้งเป็ด ทั้งกะมาฮอดวังกี้นี่จ้า ไปเฮิงอยู่ บ่ เขากินข้าวปุ้นแล้วแป๊บนึง มาไวๆ เด้อ มาปิ้งเป็ด พอดีให้ไอ้แป๊บมา อันนั้น แซ่บแฮงน้ำข้าวปุ้น ปลาที่นี่อะไรเนาะ ผักอะไร เอาไปใส่บ่รถ เบิ่งหมากเผ็ด คักๆ แต่มีแต่หมากป๊อด มีแต่หมากยาวๆ เผ็ดบ่ให้เว้า น้ำข้าวปุ้นน่ะเบิดไปแล้วหม้อหนึ่ง ทีมงานจุ่มเฮามาแท้น่ะ บางทียังเต็มๆ เลย อันนี้นะบ่มัก บ่มักกะปิ บ่มักกัดหมากเผ็ดเลย มักอยู่ บ่มักกะปิ แล้วก็บ่เคยกินหั้นนะ จักว่าได้กินแล้วติดใจบ่จักเนาะ ข้าวปุ้นน่ะกินกับพริกทอดก็แซ่บ แต่พริกหาวน่ะเอาไปทอดแล้วมันหอมๆ เข้ากันอำลำ ทอดแล้วก็อันนั้นเลย มันกรอบๆ มันสะท้อน ทอดแล้วก็อันโรยลงใส่อันน้ำข้าวปุ้นเลย เด้ อู้ เบิ่งถ้วยจาน ป้า ตัวอย่างใหญ่ ลาวบอกว่าหั่นก็มีแขกมาเฮือนลาวนี่แหละ เพราะว่าตั้งแต่เช้าบ่ได้มีผู้ใดมา ลาวว่ากลุ่มยูทูบเบอร์ เพราะว่าเฮาหั่นก็ไปเฮ็ดโฮงทานอยู่วัดเนาะทุกคน เฮาออกแต่วัดแล้วก็มาเลย ว่าพากันลงมากินข้าวปุ้น บ่ได้อยู่ค่ำอยู่มืดดอกเนาะ เขาเจ้าขึ้นมาแต่แห่ผ้าป่านี่เฮาก็เมือ แม่น หากเฮาบ่ได้อยากลงแห่มาบุญได้ หากบ่ฮอดบุญ เฮ็ดมาแล้วเนาะ เฮาพอแล้ว เว้าตามความจริง ซอนบ่เคยมาแก้วแถวนี้ ถ้าอยู่ เคยแห่แต่อยู่บ้านตัวเอง บ้านอื่นบ่เคย อย่าสู่เว้า จักเทื่อ บ้านเจ้าของก็บ่พอสิได้ลง เฮ็ดบลึมบลึม วังกี้นี่ก็บ่ได้ลงได้ ไปเฮ็ดโฮงทาน บ่ได้แห่นำเขา ผ้าป่า ยอดเสาผ้าก็บ่ได้เห็นหยัง ปีก่อนแฮ่งบ่เห็นหยัง หมู่มาเต็มเบิด ปีก่อนยังได้แห่อยู่เด้ เฮาแห่อยู่ศาลาลงมา กับพอดนั่นเด้ พอดนำพระเจ้า ปาดตึมตึม โอเคละพี่น้อง พอแหละ อย่าเบิ่งหลายเถาะ มันก็กินอยู่ จั่งใดก็ฝากเป็นกำลังใจให้ ฝากเบิ่งโฆษณาให้นางแหน่เด้อเนาะ ไปแล้ว สบาย ฝากแหน่เด้อพี่น้อง ไปแล้ว สบายดี